아이들을 위한 6가지 청년 기침 치료제. 아이들을 위한 청년 기침 치료제를 찾고 있는가? 기침은 인후와 비강의 공기를 깨끗하게 유지하기 위한 몸의 자연스러운 반응이며 다음과 같은 질병의 일반적인 증상이다. 감기, 독감, 바이러스, 박테리아, 감염, 알레르기, 기관지염, 폐렴, 천식. 아이들의 경우 기침은 7일 혹은 3주까지도 이어질 수 있다. 하지만 이것을 제때 치료하지 않으면 시간이 지나면서 더 심해져 다음과 같은 합병증을 유발할 수도 있다. 가슴 통증, 목의 쓰라림 및 건조함, 두통, 전신 권태감. 아이들을 위한 6가지 청년 기침 치료제. 아이들이 좋아하는 향이 맛이 나는 치료제를 사용하면 기침을 더 뒤늦게 완화할 수 있다. 자연적으로 기침을 완전히 멈추는 방법을 알고 싶다면 계속 읽어보자. 꿀이 박테리아, 소염, 항산화 성분을 함유하고 있다는 점은 모두가 알고 있으며 꿀은 정화 작용도 하고 비타민과 무기질이 풍부하다. 이 모든 특징 때문에 꿀은 건강에 아주 좋은 대안요법이 되며 기침을 치료하고자 사용할 때 더욱 좋다. 아이들이 모든 성분을 흡수할 수 있도록 다음의 방법을 이용해보자. 순수한 꿀 2스푼, 20ml, 우유 1컵, 200ml. 만드는 방법. 팬에 우유를 넣고 5분간 데운다. 꿀 2스푼을 넣는다. 10분간 둔다. 섭취 방법. 가장 좋은 효과를 위해 5일간 자기 전에 매일 밤 마신다. 달고기 수프. 달고기 수프는 추운 밤에 먹기에 좋은 음식이기도 하지만 철분 및 타연이 풍부해 몸의 지유 과정을 촉진하기도 한다. 아이들을 위한 달고기 수프를 만들 경우 다음의 방법을 따라 해보자. 닭다리 2개, 400g, 양파 1개, 30g, 물 1리터, 소금 2스푼, 5g, 샐러리 2줄기, 200g. 만드는 방법. 양파와 샐러리를 작게 자른 다음 팬에 넣는다. 물을 붓고 끓인다. 닭다리를 끓는 물에 넣는다. 최소 45분간 끓인다. 소금 2스푼을 넣는다. 섭취 방법. 기침이 악화되는 것을 막고 아이가 빨리 치유될 수 있도록 이 수프를 3일간 먹일 것을 권한다. 핫초콜릿. 우리가 아플 때는 보통 약에서 답을 구하지만 아이들의 경우에는 좀 더 복잡할 수 있다. 약이 항상 원하는 효과를 주지는 않으며 오히려 상황을 더 악화시키기도 한다. 하지만 핫초콜릿의 경우에는 다르다. 믿기 어렵겠지만 초콜릿은 독감 증상 및 지속적인 기침을 빠르게 완화하는 능력이 있다. 초콜릿 가루 200g, 우유 2컵, 400ml, 설탕 3스푼, 50g,
계피 1티스푼 10g. 만드는 방법. 팬에 우유 2컵, 초콜릿 가루, 코코아 가루, 설탕, 계피를 넣는다. 재료들이 잘 섞일 때까지 최소 10분간 끓인다. 섭취 방법. 4일간 하루에 2에서 3번 뜨거운 핫초콜릿을 마실 것을 권한다. 뜨거운 물 목욕. 뜨거운 물 목욕은 수증기를 많이 생성해 아이들의 기관지를 열어주고 폐에 쌓여있는 가래를 제거한다. 이 때문에 아플 때 하루에 최소 2번 뜨거운 물로 목욕을 할 것을 권한다. 생강차. 아시아 국가에서 유래된 생강 뿌리는 약용, 항히스타민제, 충혈 완화제로 수세기 동안 사용되어져 왔다. 아이들이 생강의 효능을 더 얻도록 하려면 다음의 방법을 따라 해보자. 생강 뿌리 3조각, 300g, 물 2컵, 400ml, 굴 1스푼, 10ml, 레몬 1개, 30g. 만드는 방법. 생강을 썬 다음 팬에 넣는다. 물을 붓고 약불에서 30분간 끓인다. 20분간 우린다. 밀폐 용기에 넣는다. 레몬즙과 꿀을 넣는다. 마시는 방법. 최소 4일간 하루에 4에서 5번 이 차를 마실 것을 권한다. 물은 인물을 촉촉하게 유지해주기 때문에 기침이 날 때 늘 곁에 두어야 한다. 물은 하루에 8컵에서 9컵을 마실 것을 권한다. 이런 자연요법들을 이용하면 기침 증상을 완화할 뿐만 아니라 기침을 완전히 멈추게 될 것이다. 모든 방법을 시도해보았는데 아무것도 효과가 없다면 아이의 상태에 맞게 적절한 약을 처방받을 수 있도록 병원을 갈 것을 권한다.